ป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ บ่าวภูมิบ้านนาก็สิมาตามลองลงในทางให้พี่น้องเนาะ สำหรับลาวสตาร์เนาะพี่น้องเนาะ งวดวันที่ 2 เด้อพี่น้องเด้อ มาเบิ่งนำกันเนาะพี่น้องเนาะ ก็สิกลับมาลงแนวทางให้พี่น้องคือเก่าเนาะพี่น้องเนาะ บัดนี้มีเวลาแล้วเนาะ แต่ก่อนไปเข้าเวรเนาะครับเนาะ บ่มีเวลาเนาะครับเนาะ ก็มาตามกันต่อเนาะ สำหรับแนวทางหวยลาวสตาร์เด้อพี่น้อง งวดวันที่ 2 สิงหา 69 เนาะ หวยลาวสตาร์เด้อพี่น้องเด้อ นี่คือหวยลาวสตาร์เนาะครับเนาะ งวดวันที่ 2 สิงหา สูตรเด่นสามตัวมาหนึ่งตัวเด้อพี่น้อง เด่นสามตัวมาหนึ่งตัวนะครับเนาะ สำหรับสูตรหวยลาวสตาร์เนาะ เรามาเบิ่งนำกันเนาะ สิได้เด่นตัวใด สำหรับเด่นเนาะ มันออกมื้อนี้ มันออกมื้อนี้เนาะ 017 8 นี่ 1 เฮาก็ได้เด่นเนาะ เด่น 9 กับ 0 เนาะพี่น้อง เด่น 9 กับ 0 เด้อพี่น้องเด้อ สำหรับหวยลาวสตาร์เนาะ งวดวันที่ 2 เนาะพี่น้อง สำหรับตัวเด่นเนาะ เด่น 9 กับ 0 นะครับเด้อ บาดนี้ก็เอามาจับคู่นำกันเลยพี่น้อง สำหรับเด่น 9 กับ 0 เนาะครับเนาะ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ สำหรับ 9 มา 91 91 94 97 98 0 มา 01 04 07 08 สำหรับตัวเด่นเนาะ เด่น 9 เด้อพี่น้อง สำหรับสามตัวเม็ดเดียวเนาะครับเนาะ สามตัวเม็ดเดียว โอ้ย 6 ว่าสิใส่ 694 เนาะพี่น้องเนาะ แต่ก็เป็น 649 เนาะ ก็ถือว่าได้คือกันเนาะพี่น้องเนาะ ระวัง 6 กับหัวก็คือ 496 นี่คือชุดสามตัวเนาะครับเนาะ นี่ก็เป็นเพียงแนวทางเนาะ สำหรับหวยลาวสตาร์เนาะ งวดวันที่ 2 สิงหา 69 เด้อพี่น้องเด้อ ก็อย่าลืมฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนาเลยเด้อพี่น้อง สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากเพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามด้วยครับเด้อ สำหรับคลิปนี้ก็สวัสดีครับ